힐링 하잖아. 하러 가는 게 아니고. 운동신경은 살아있네. 근데 내가 너무 큰다 그러는데 그런 거 없어? 여기는 매주가 지금 일광욕 즐기고 있어요. 여기 나는 게 너무 좋아요. 이게 말하는 극락 왕생할 것 같은 느낌이 들죠. 흑보가 생각이 났어요. 처음에 흑보가 생각이 났는데 하는 게 많아요. 수국이 떠덕떠덕 잘라가지고 수국을 그대로 말리니까 수국 그대로 있다. 부처꽃인데? 그런 거 봤어요? 처음에는 좀 특이하네 그게 뒤에 모양이. 그게 지성도 찍고 달도 찍는 게 이거잖아. 이 다육이 사는 사람은 이 사람은 보잖아요. 이런 게 아주 예쁘게 이렇게 올라와. 이거 담쟁이 여기 마음 여기요. 대변은 어떻게 알아요? 정말 대변이라고 그래요. 저게 토목이야. 우리가 하는 일이야. 그러면은 그게 일단 나가. 이만큼 이렇게 크게 되면은 여기에 다 빵꾸 나는가? 뭐 이게? 안에가 이 편이. 이게 이렇게 작은 게 아니라 가니까 금방해요. 이거 바로 이게 이게 금속. 우리 집에도 지금 이 상태예요. 3년 동안은 가지만 있었어요. 몇 개요? 올해 한 8개 열렸어. 요거만 떨어지나 보네, 요거만. 좀 관심이 있었어. 아니면 나이가 들어서 관심이 있었던 거예요. 우리 아버지도 꽃을 되게 좋아했거든요.
대게물에 알겠어. 거미줄 나와. 다 열렸나? 그런가? 근데 사실 여기가 근데 거기에 들어가도 거기는 이런 맛이 전혀 없어. 근데 거기 가서 이런 이게 개구리를 되게 좋아하나 봐. 컨셉이 다 개구리예요 여기 다니까. 양말이 안 내려갔어. 난 양말 이렇게 내려갈 이유가 없어. 제 말이 안 됐어. 동영상을 또 여러 잘 찍으면 예쁘겠다. 날개 쓸 때마다 빛이 반사가서. 문제는 여기 그래 물이 있네. 아니요. 이렇게 내려가서. 언덕이라고 바람이 딱 부네요. 너무 아름답거든? 그러니까 옛날에도 그래도 나 혼자 오잖아. 여기 내려갔어. 안성은 거기가 고속도로가 많아가지고 좋잖아요. 한 기본에 150이야. 이건 아주 생각을 전혀 하고 사람 이게 시간 분배가 좋아요. 멋있겠다. 나무 안에 들어갔다. 길이요? 길이네. 거기가 정말 많아. 여기는 자연적이네. 여기 살구나무는 원래들 산에 가면 한 번씩 이렇게 그 뭐 사과라든지 복숭아 같은 게 열렸어요. 산은 러시아에 가면은 멋있는 하늘 보면 그런 게 아니고 이건 뭐예요? 아니 나무가 무슨 도마뱀 무늬 같아. 이런 거도 많이 봤는데 있는 거는 쉽지 않은 거예요.
요게 파랗지만요. 별봐, 저거 뭐야, 저거? 되게 신기해. 말벌도 안 해요, 그거는. 그럼 이게 시간이 지나면 이거 저기 가야 돼. 사무실로 가야 돼. 이렇게 내가 막걸리 이렇게 때리면은 가 있어요? 네. 아니 내가